왜 나만 남자야? 아니요. 운동자 여자는 여기 보여주세요. 형제 자매 여러분 안녕하십니까? 미사 시작에 앞서 잠시 안내 말씀드리겠습니다. 오늘은 미사 중에 첫 영성체 예식이 있을 예정입니다. 휴대폰이 꺼졌는지 다시 한번 확인을 부탁드리겠습니다. 그리고 신앙의 신비로는 응답은 가영중 씨. 아마 그 마음 잊지 않고 산다면 우리 친구들 너무너무 잘 기쁘고 행복하고 보람되게 살 수 있을 거예요. 누구 닮은 사람? 예수님 닮은 사람. 알았죠? 예수님의 몸이 내 안에 들어오니까 나는 예수님처럼 이렇게 변해가는 거예요. 예수님처럼 닮은 사람이 예수님을 닮은 그런 사람이 되겠습니다 하고 꼭 생각하기 바래요. 한 가지만 더. 신부님이 지난번에 우리 친구들 탈구할 때 질문하고 할 때 중요한 비밀 하나 가르쳐줬지. 기억나? 우리끼리만 한 비밀. 그치? 기억 안 나? 큰일 났는데. 우리 오늘 첫 영성체 하고 나서 뭐 하라 그랬잖아, 그치? 기억나지? 그거 오늘 꼭 해야 돼, 알았죠? 안 가르쳐 주는 거야, 다른 사람들한테는. 너희들한테만 가르쳐 줘. 자, 그래요. 오늘 잘 하기 바라요. 첫 영성체. 예, 오늘은 이름이 말해주듯이 우리를 위해서 내어주신 그리스도의 몸과 피를 기억하는 날을 지냅니다. 예수님께서 영원히 우리와 함께 계시기 위해서 제정하신 이 성체 성사를 특별히 기억하고 기념하고 몸에 그 의미를 새기는 날이 오늘입니다. 우리는 밥을 먹습니다. 우리가 먹는 밥은 대부분 쌀이죠. 그 쌀에는 온갖 자연의 섭리와 농부의 수고와 또 어머니의 정성이 담겨지면 밥이 됩니다. 그러나 결정적으로 우리에게 먹혀서 우리를 살리는 그 쌀은 정작 그 쌀 자체는 부셔져야 됩니다. 그렇게 쌀이 죽음으로써 우리를 살릴 수 있습니다. 우리가 너무나도 쉽게 이해할 수 있는 사실이죠. 오늘 성체성혈 대축일을 맞이하면서 우리는 오늘 우리를 위해 부서지고 죽음을 당하면서 우리를 살리시는 예수님의 성체를 생각할 수 있습니다. 밥이 먹히는 것과 똑같은 이치입니다. 하지만
밥은 일회적입니다. 그러나 예수님의 성체와 성혈은 영원히 우리에게 먹혀지는, 그래서 예수님은 영원히 우리를 위해 부서집니다. 사랑이 아니고서야 어찌 이렇게 영원히 자신을 내어놓을 수 있겠습니까? 성체 성혈 대주기를 지나면서 우리는 먼저 우리를 위해 자신을 사랑으로 내어주시는 예수님을 생각합니다. 제가 어렸을 때 성체를 영할 때 성체가 제 입으로 딱 들어오면 이렇게 해야 한다고 말씀을 들었어요. 성체는 입안에서 살살 녹여서 영해야 된다고, 와그작와그작 하고 씹으면 안 된다고. 그렇게 성체를 와그작하고 씹으면 예수님이 아프다고요. 성체를 영하면서 그렇게 소중하게 성체를 영했던 기억들이 있습니다. 근데 이제 신부가 되고 나니까 더 큰 어려움에 직면을 하네요. 뭐냐면 미사 때 성체를 쪼개야 하는 겁니다. 그렇게 성체를 쪼갤 때 가끔은 이런 생각이 들 때도 있습니다. 우리를 위해서 기꺼이 당신을 쪼개어 주시는 예수님의 마음, 그 예수님의 고통 어떨까? 그래서 미사 때 성체를 쪼갤 때 가급적이면 예수님 안 아프게 하려고 살살 쪼개려고 아무튼 그렇게 당신을 나누어서 우리를 살리기 위해 오시는 주님의 모습을 오늘도 생각합니다. 성체를 모시면서 이런 생각을 한 적도 있었습니다. 내가 영하는 성체의 크기만큼이라도 내가 예수님처럼 변했으면 좋겠다고요. 여러분들 성체가 작죠? 크지 않지 않습니까? 그런데 제가 성체를 모신 지가 50년이 가까이 되는데 그만큼 성체를 모셨으면 내 몸 크기보다 모신 성체가 더 클 텐데 여전히 예수님을 제대로 닮지 못하는 삶을 살고 있는 내 모습을 봅니다. 이렇게 무디고 고집세고 돌아서면 그 사랑을 잊어버리는 나를 여전히 사랑하시는, 그래서 오늘도 우리를 위해, 나를 위해 당신의 몸과 피를 내주시는 예수님이십니다. 어떻게 그 사랑에 감당할 수, 어떻게 그 사랑을 보답할 수 있을까요? 성체 성혈 대축일입니다. 성체를 통해서 나와 영원히 함께 계시려는 예수님의 사랑을 다시 한번 생각합시다. 나도 그렇게 예수님처럼 이웃을 위해 자신을 내주어야 하는 그런 사람임을 마음에 새겨야 하겠습니다. 이는 내 몸이니 받아 먹어라. 이는 내 피니 받아 마셔라. 아멘. 우리 베드로, 예, 여기 있습니다. 김서윤 테레사, 예, 여기 있습니다. 용회윤 나카엘라, 예, 여기 있습니다. 장윤아 요한나, 네, 여기 있습니다. 이한율 세례자 요한. 예, 여기 있습니다. 어린이 여러분은 생명의 양식을 모시기 위해 지금까지 열심한 마음으로 준비하였습니다. 열심히 했던 마음을 앞으로 어떻게 생활할 것인지 묻겠습니다. 여러분은 오늘 무엇을 원합니까? 영성체를 원합니다. 첫 영성체란 무엇입니까? 처음으로 예수님을
영성체를 하면 어떻게 됩니까? 예수님과 함께 살게 됩니다. 여러분은 예수님과 함께 살기를 원합니까? 예, 원합니다. 그러면 하느님 앞에서 여러분의 마음을 보여주십시오. 오늘부터 예수님을 친구로 하여 언제나 예수님처럼 생각하고 예수님처럼 말하고 예수님처럼 생활하며 하느님을 기쁘게 해드리기로 노력하겠다고 약속합니다. 네, 그 약속을 꼭 잘 지켜나가기 바랍니다. 모두 일어서셔서 우리 초정성체 친구들과 처음 바치는 신앙 고백을 하도록 하겠습니다. 전능하신 천주 성부 영성체의 기쁨을 소중히 간직하고 자주 성체를 모시며 밝은 모습으로 자랄 수 있도록 도와주소서. 주님 저희의 기도를 들어주소서. 아직 주님을 모르는 사람들을 위하여 기도드려요. 주님, 저희를 이끄시는 주님, 아직 주님을 알지 못하는 사람들이 일상의 순간순간마다 늘 함께 하시는 당신의 큰 사랑을 깨닫게 하시고 믿음의 씨앗을 키워갈 수 있게 도와주세요. 주님 저희의 기도를 들어주소서. 첫 영생제를 할 수 있게 도와주신 모든 분들을 위해 기도드려요. 사랑하신 주님, 저희 첫 영생제반 친구들에게 예수님을 알려주시고 사랑을 전해주신 신부님, 부녀님, 선생님 모든 분들을 위하여 기도드리오니 저희 감사와 사랑의 마음을 어여삐 보시어 모든 분들께 축복과 은총을 가득히 내려주시세요. 주님 저희의 기도를 들어주소서. 영원히 살아계시는 주님, 언제나 주님 안에 살기를 바라는 우리 자녀들의 기도를 기꺼이 들어주세요. 우리 주 그리스도를 통하여 비나이다. 아멘. 지금부터 성찬 전례가 거행됩니다. 오늘 첫 영성체를 하는 어린이들이 빵과 포도주, 성경 필사 노트를 봉헌합니다. 예물 준비 성가는 210번입니다. 맞추고 이렇게 하면 좋을 서로 평화의 인사를 나누십시오. 그리스도의 몸과 네, 오늘 첫 영성체를 한 어린이들이 하느님과 이 본당 공동체에 감사하는 마음을 담아서 율동을 준비했다고 합니다.
아이고 예쁘다. 우리 사진을 미리 찍어서 그치? 축하해. 야, 한유리도 축하해. 뭘 보고? 축하합니다. 아이고 혜연이가 제일 신났어 오늘. 혜연이가 제일 신났어. 내년에도 네, 준비 중입니다. 뭔데? 볼펜 갖고 와야지. 네, 엄마는 내려가 있나 보다. 엄마는 저기 안에. 그래. 축하해. 축하해요. 축하해요. 왕자님 두 분. 빨리 내려와. 축하해. 축하해. 선물이고 순서대로 앉으라고. 어차피 나올 거니까. 나와서 받을 거니까. 8개 맞아. 앞뒤를 9개. 아유 고생하셨습니다. 얘들아 너네는 여기 들어가서 아직 안 앉아. 너희들 자기는 여기 가운데니까 가운데서. 안 보여 거기 앉아. 도전치 하는 거 어떻게 해? 도전치. 도전치 하는 거 어떻게 해? 이거 뭐야? 우리 축하해주러 내려오신 우리 가족분들은 가운데 테이블 비워두고 양 옆에 테이블에 앉아주시면 되겠습니다. 안 보여. 가운데 돌아주기.
왜냐면 신부님이 나중에 주시고 나서 애들이 안 적어도 돼요. 여기 저희 나중에 이따가 신부님 보시면은 네, 천명성체 아이들 축하해 주러 오신 우리 가족분들 그리고 친구들은 가운데 테이블을 제외한 양옆 테이블에 자리해 주시면 감사하겠습니다. 여기 있는 순서대로 하나, 둘, 여기 보세요. 하나, 둘, 셋, 뿌이. 하나, 둘, 셋, 뿌이. 뿌이 안 해줬어. 어머님들 그리고 신부님 수유님 모두 감사드립니다. 자 이제 다 함께 자리하셨으니 시작 기도로 축하식을 시작하겠습니다. 성우경 듣고 시작하겠습니다. 성부와 성자와 성령의 이름으로 아멘. 천년성체를 한 어린이들에게 축복을 내려주신 주님 진심으로 감사합니다. 하느님의 자녀가 되어 예수님의 몸과 피를 모신 우리 친구들이 주님의 귀여운 자녀로 이 세상의 빛과 소금이 되게 해주세요. 우리 주 그리스도를 통하여 비나이다. 아멘. 성부와 성자와 성령의 이름으로 아멘. 오늘 천명성체를 한 어린이들은 신부님과 함께 축하 케이크 주위에 둥글게 모여주세요. 케이크 신부님이 우리가 끝으로 갈게. 제가 예수님을 모신 천년성체 친구들이라고 하면 부모님들과 여기 계신 분들은 축하합니다 라고 크게 외쳐주시고 우리 친구들은 그 다음에 예수님 사랑합니다 라고 외치면서 촛불을 꺼주시기 바랍니다. 연습 한번 해볼게요. 연습이야. 여러분들 축하합니다 하시고 우리 아이들은 예수님 사랑합니다 하면서 불 끄면 돼요. 연습이에요. 네, 연습이에요. 예수님을 모신 천년성체 친구들 축하합니다. 예수님 사랑합니다. 네, 이렇게 하시면 돼요. 자, 이제 실전해도 되겠죠? 실전해도 되겠죠? 자, 시작할게요. 예수님을 모신 천년성체 친구들 축하합니다. 네, 박수 부탁드립니다. 이어서 천년성체 증서 수여가 있겠습니다. 천년성체 친구들은 이렇게 여기 서서 그냥 할까요? 네. 저쪽에서 옆에서 이렇게 지금. 앞으로 나가서 할까요? 천명성체. 네, 신부님을 향해서 일렬로 서주시기 바랍니다. 자, 차렷 신부님께 인사. 안녕하세요. 안녕하세요. 천년성체 증서 용혜윤 라파엘라 위 어린이는 천주교 연수동 성당에서 천년성체를 하였으므로 이 증서를 드립니다. 이 어린이가 천년성체 때 받은 은총을 기억하며 하느님 안에서 언제나 행복하기를 기도합니다. 2024년 6월 2일 연수동 성 바오로 성당 양윤성 다윗 신부. 축하합니다. 김서윤 대례사. 내용은 같습니다. 장유나 요한나. 내용은 같습니다. 이한율 세례자 요한. 내용은 같습니다. 이한비 베드로.
내용은 같습니다. 자, 다시 차렷. 신부님께 인사. 자, 그리고 우리 찾아와서 축하해주신 우리 부모님, 가족들께도 감사 인사드릴게요. 자, 차렷, 인사. 네, 또 우리 부모님들 진심으로 축하드립니다. 네, 우리 친구들이 첫 영성체를 했다는 것은 이제 정말 교회의 일원으로 살아가게 되는 거예요. 그런데 아직까지는 우리 친구들이 교회 신앙이 무엇인지, 내가 어떻게 신앙인으로 살아가야 되는지 잘 몰라요. 솔직하게 말해서. 그러면 이제 누구의 몫이 되는 거예요? 이제 그것은 지난 3개월 동안은 수연님이 우리 친구들을 잘 교육시켜 주셨는데, 이제는 고스란히 누구의 몫? 부모님들의 몫이 되는 거예요. 우리 친구들이 건강하고 열심한 신앙인으로 살아가서 나중에 정말 행복한 사람으로 살아갈 수 있도록 도와주실 역할은 누구의 몫이다? 부모님의 몫이다 라고 다시 한번 말씀드립니다. 앞으로 우리 친구들이 신앙생활을 잘 하고 못하고는 부모님께 달려있다. 그래서 우리 친구들이 혹시라도 잘 안 보이면 제가 그 집으로 부모님들을 찾아가도록 하겠습니다. 네, 다시 한번 축하드리고, 또 그동안 우리 수고 많으셨다 우리 클라라 수녀님, 또 안혜 수녀님, 수녀님께도 감사해요. 뒤에서 우리 친구들 기도문 외우는 거 매주 나와서 도와주신 우리 주일학교 선생님들께도 감사드립니다. 이렇게 맛있게 파티장도 멋있게 꾸며주시고 맛있는 음식 준비해주신 우리 천정성체반 어머님들, 또 우리 주일학교 사모회 어머님들께도 진심으로 감사드립니다. 음식 앞에 놓고 기도를 30분만 하겠습니다. 성부와 성자와 성령의 이름으로 아멘. 구경만 하고 있는 거야. 안 먹어도 돼. 여기서 해줘. 야, 우리 내가 이거 한 명만 찍자. 여기서 앉아.